హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు మనం FebrexPlus టాబ్లెట్ గురించి పూర్తిగా నేర్చుకుందాం. దీనిలో ఉండే కాంపోజిషన్, యూజెస్, సైడ్ ఎఫెక్ట్స్, డోస్ మరియు డోసేజ్ మరియు వార్నింగ్స్, కాంట్రాఇండికేషన్స్ మొదలగినవి. నా పేరు సంతోష్, మీరు చూస్తున్నారు ఇది మన ఫార్మసీ. కాంపోజిషన్ కనుక చూసినట్టయితే ఈచ్ అన్కోటెడ్ టాబ్లెట్ కంటైన్స్ paracetamol IP 500 mg, phenelphrin IP 10 mg, CPM IP 2 mg, కలర్ టాట్రాజిన్, క్వాంటిటీ సఫిషియంట్. దీనిని ఇండోకో రెమెడీస్ లిమిటెడ్ అనే కంపెనీ మ్యానుఫ్యాక్చరింగ్ మరియు మార్కెటింగ్ చేస్తూ ఉంటుంది. దీని ధర 46 రూపీస్ 30 పైసా ప్రతి 10 టాబ్లెట్స్కి. ఈ టాబ్లెట్ యొక్క ఉపయోగాలు ఏంటో చాలా స్పష్టంగా నేర్చుకుందాం. ఈ టాబ్లెట్ని జలుబు కోసం, జలుబు వల్ల వచ్చే తలనొప్పి, జ్వరం కోసం మరియు ముక్కు నుంచి నీరు కారినట్టయితే, గొంతులో దురదగా ఉన్న, పొడిదగ్గుగా ఉన్న ఈ టాబ్లెట్ని డాక్టర్ గారి సలహా మేరకు తీసుకోవచ్చు. ఈ టాబ్లెట్ యొక్క డోస్ మరియు డోసేజ్ ఏంటో చాలా స్పష్టంగా నేర్చుకుందాం. ఈ టాబ్లెట్ని ఆహారం తీసుకున్న తర్వాత మాత్రమే తీసుకోవాలి. దీనిని ఎక్కువగా రోజుకు ఒక టాబ్లెట్లా మాత్రమే ఎక్కువగా తీసుకుంటూ ఉంటారు. ఈ టాబ్లెట్ని రోజుకు 3 టాబ్లెట్స్కు మించి వేసుకోరాదు. 4000 mgకి మించిన పారాసిటమాల్ డోస్ని ఒక రోజులో తీసుకోవడం ఆరోగ్యానికి హానికరం. ఇలా తీసుకోవడం వల్ల లివర్ పాడైపోవచ్చు మరియు ఎలర్జీ సమస్యలు కూడా రావచ్చు. షెడ్యూల్ G ప్రిస్క్రిప్షన్ డ్రగ్ కాబట్టి మెడికల్ సూపర్విజన్ లేకుండా ఈ మెడికేషన్ తీసుకోవద్దు. ఈ టాబ్లెట్ వేసుకోవడం వల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ ఏంటో చాలా స్పష్టంగా చూద్దాం. ఈ టాబ్లెట్ని వేసుకోవడం వల్ల కొద్దిగా నిద్ర వస్తుంది కాబట్టి డ్రైవింగ్ టైంలో మరియు మెషినరీ వర్క్ చేసే సమయంలో దీనిని వేసుకోరాదు. ఈ టాబ్లెట్ను పడుకునే ముందు వేసుకోవడం చాలా మంచిది. ఈ టాబ్లెట్ వేసుకోవడం వల్ల వచ్చే కాంట్రాఇండికేషన్స్ ఏంటో చాలా స్పష్టంగా నేర్చుకుందాం. బీపీ మరియు డయాబెటీస్ మందులతో ఈ టాబ్లెట్ వేసుకోకపోవడం మంచిది. మూర్ఛ మరియు యాంటీ డిప్రెషన్ మెడికేషన్తో ఈ టాబ్లెట్ అస్సలు వేసుకోకూడదు. పొడిగా మరియు వెలుతురు ఎక్కువ లేని చోట ఉంచాలి.